างเทคนิคนิดหน่อยเนาะ อู้เรื่องของหน้าตี้ก๋านงาน ความเป๋นอยู่ ธรรมะ ในก๋านดำเนินชีวิต ต้านพระครูคงจะมีภาระหลายอย่างเนาะ ก็ต้องสุมาอภัยญาติโยมเนาะ เพราะฉะนั้นระยะนี้อากาศก็อาจจะเปลี่ยนแปลงไปพ่อง ฟ้าฝนก็อาจจะตกเป๋นบางท้องตี้ บ่ตกเป๋นท้องตี้ แต่ความเป๋นผู้มีก๋ำลังใจ๋เสมอซึ่งกั๋นและกั๋น ดวงใจ๋ ความกึ๊ดวิจารณญาณ ดวงจิตตี้เป๋นมีความปรารถนาดีต่อกั๋น ส่งก๋ำลังใจ๋หื้อกั๋นและกั๋น เป๋นคนมีใจ๋กว้าง มีน้ำใจ๋ซื่อกั๋นซึ่งกั๋นและกั๋น เปิ้นฮ้องว่าอู้เถิงอิริยาบถของใจ๋ ใจ๋หนอใจ๋ ได้กล่าวแล้วว่าทุกสิ่งทุกอย่างมีจุดรวมอยู่ตี้ใจ๋ ใจ๋ดีได้ไหว้พระพุทธ ใจ๋บริสุทธิ์ได้ไหว้พระธรรม ใจ๋บ่มืดบ่มัวบ่ดำได้ไหว้อริยสงฆ์ อาก๋านของจิตบางเตื้อก็เป๋นมาร บางก๋าลเวลาก็เป๋นเตวดา บางเวลาก็เป๋นพระ บางจังหวะก็เป๋นพระพรหม บางอารมณ์ก็เป๋นยักษ์ บางพักก็เป๋นคน บางหนก็เป๋นมนุษย์ ถ้าใจ๋บ่มีแล้วกิริยาอาก๋านดีร้ายก็จะบ่มีและบ่เกิดขึ้น เฮาลองพิจารณาเถิงคนตี้ก่ำลังหลับ หรือคนตี้ต๋ายแล้ว จะฮู้ได้อย่างแน่ชัดว่าคนหลับนั้นจิตใจ๋บ่ได้กึ๊ดอะหยังแถมแล้ว หยุดทำงาน หยุดรับต่อเนื่องนะ หยุดต่อเนื่องแน่ชัดว่าเฮาบ่มีอะหยังตี้จะกึ๊ดแถมแล้ว หยุดทำก๋านทำงาน หยุดต่อรับ หยุดรับต่อเหตุก๋ารณ์ภายนอกทั้งสิ้น คนต๋ายก็เหมือนกั๋น ใผจะมาทำบ่ดี ทำหื้อดีใจ๋เสียใจ๋ก็ย่อมบ่ยอมรับรู้ อาจจะมีความเฉยเมย ได้ยินดียินร้าย ทั้งนี้ก็เพราะว่าเหตุตี้บ่ดี บางสิ่งบางอย่างนั้น ก็เป๋นสิ่งตี้แสดงหื้อหันว่าใจ๋ถึงแม้จะบ่มีรูปร่างปรากฏ บ่มีตั๋ว บ่มีต๋น แต่มันก็มีพลังงาน มีก๋านแสดงออกมาหื้อเฮาเป๋นตั๋วเป๋นต๋น ตั๋วจักรสำคัญของอิริยาอาก๋านทุกสิ่งทุกอย่าง พระพุทธพจน์ตี้พระพุทธเจ้าตรัสไว้ในพระสุตตันตปิฎกว่า ธรรมตังหลายมีใจ๋เป๋นใหญ่ มีใจ๋เป๋นใหญ่ มีใจ๋ไปก่อน มีใจ๋เป๋นประธาน เป๋นต้น เป๋นอันว่าความดีและความบ่ดีอยู่ตี้ใจ๋ทั้งนั้น ญาติโยม เมื่อจะอู้ต๋ามความเป๋นจริงแล้ว จิตใจ๋มันบ่ดี มันบ่ฮ้ายมาแต่เกิด แต่มันมีสิ่งนึ่งตี้คอยผลักดัน เสี้ยมสอนใจ๋ คอยบงก๋านหื้อจิตหื้อใจ๋มันบ่ดี มันบ่ฮ้ายมาแต่เกิด แต่สามารถตี้จะทำหื้อจิตใจ๋ของเฮาโหดร้าย ชั่วร้าย ต่ำทรามได้ ส่วนตี้ใจ๋ดีนั้นน่ะ ก็บ่ใจ้ว่าดีมาแต่เกิดเช่นกั๋น มีสิ่งนึ่งตี้มาอบรมสอนหื้อดี มันจึงดี เป๋นอันว่าเบื้องหลังของจิต ของใจ๋ดีและร้ายเนี่ย มีอะหยังต่ออะหยังคอยควบคุมบงก๋านอยู่ กระแสจิตของคนเฮานี้มันแล่นไปสู่อารมณ์ตี้ต๋นกึ๊ด ตี้ต๋นใฝ่ฝัน บางครั้งก็มุ่งเข้าสู่อารมณ์ตี้ต๋นปรารถนา บางคราก็แล่นเข้าสู่อารมณ์ตี้ต๋นเอง ตรงกั๋นข้ามในกระแสจิตตี้บ่มีอาณาจักร บ่มีทหาร บ่มีเงิน บ่มีทอง บ่มีอะหยังทุกสิ่งทุกอย่างอยู่ในนั้น แต่มีสิ่งนึ่งยิ่งใหญ่กว่าอาณาจักร กล้ายิ่งกว่าทหาร มีค่ายิ่งกว่าเงินทอง มีอิทธิพลเหนือทุกสิ่งทุกอย่าง สิ่งนั้นก็คือพลังของจิต อำนาจหรือพลังของจิตนี้ มันสามารถไปได้ทุกแห่งทุกหน แห่งสุดแล้วแต่อารมณ์นั้นจะปาหื้อเป๋นไป พุทธเจ้าจึงตรัสว่า จิตนี้เป๋นจิตตี้ภาพตี้ไปได้ไก๋ แอ่วไปดวงเดียว บ่มีตั๋วต๋น มีถ้ำเป๋นตี้อยู่อาศัย ก๋านตี้จิตนี้แอ่วไปได้ไก๋นั้น หมายเถิงจิตนี้กึ๊ดไปได้ไก๋ ตั๋วเฮาอยู่ตี้วัด ตั๋วเฮาอยู่ตี้บ้าน ตั๋วเฮาอยู่ตี้สถานทำงาน ตี้ใดตี้นึ่ง จิตใจ๋เฮาก็กึ๊ดไปสะปะสะเปดไปอยู่ ใก้ไก๋น้อยใหญ่ก็ถือว่าทุกคนทุกท่านมีใจ๋จะต้องกึ๊ดหื้อดี นอกจากจะกึ๊ดไปได้ไก๋อย่างนี้แล้ว ใ ใจ๋มันยังกึ๊ดย้อนถอยไปว่า เมื่อเฮาทำอะหยังไว้ มีเหตุก๋ารณ์ดี มีเหตุก๋ารณ์ฮ้าย ก็จะหื้อทำเฮาลืม ตี้ลืมบ่ได้เสีย ถึงแม้จะล่วงเลยมาแล้ว เฮาก็ยังกึ๊ดอยู่นะ เปิ้นฮ้องว่า ใผบอกว่าฉันหลายจิต แต่เพียงคิดเป๋นหลายในหื้อเฉลียว ความจริงแล้ว จิตใจ๋นั้นน่ะเป๋นดวงเดียว แต่มันแอ่วไปไก๋เหมือนใจ๋เธอนะ เรื่องของจิตนี้เป๋นจิตตี้บ่มีตั๋วบ่มีต๋น แต่มีอำนาจทำหื้อเฮาต้านตังหลายเป๋นไปหลายอย่าง แต่งหื้อเป๋นหั้น แต่งหื้อเป๋นนี่นะ พุทธเจ้าจึงตรัสไว้ว่า มัตตัญญุตา สะทา สาธุ นะ ความเป๋นผู้ฮู้จักประมาณเป๋นก๋านดีทุกเมื่อนะ ดีทุกเมื่อ แถมอย่างนึ่งเปิ้นบอกว่า อู้เถิงก๋านแต่งใจ๋หื้อเป๋นภายใน เมื่อบ่เมินมานี้ได้อู้เถิงก๋านแต่งภายนอก ก๋านแต่งภายนอกมีกำ มีจ๋ำกัดขอบเขต ก๋าลเวลา เพศ ชั้น วรรณะ ฐานะความเป๋นอยู่ของตั๋วเฮาเอง และต้องเนื่องด้วยเงินทองตี้จะต้องจับจ่ายใจ๊สอยในก๋านตกแต่งตวย และแถมประก๋านนึ่งก็ต้องฮู้จักประมาณในก๋านตกแต่งดังกล่าวแล้ว ก๋านแต่งใจ๋นี้มีผลปฏิบัติตรงกั๋นข้ามกับก๋านแต่งก๋าย ก๋านแต่งใจ๋บ่ต้องลงทุนด้วยเงินทอง แต่จิตใจ๋เป๋นสภาพบ่มีตั๋วต๋น เป๋นนามธรรม เครื่องแต่งใจ๋ก็บ่ได้ใจ๊วัตถุสิ่งของ เฮาจึงบ่จ๋ำเป๋นต้องเซาะแสวงหาซื้อมาด้วยเงิน แต่ต้องแสวงหาด้วยตั๋วของเฮาเอง ก๋านแต่งใจ๋ถ้าแต่งหื้อดีครั้งนึ่งแล้วก็ทำหื้อสวยงามและอยู่ได้เมิน โดยบ่ต้องแต่งหื้อบ่อยเหมือนก๋านแต่งก๋าย เว้นไว้แต่ว่าสิ่งใดตี้ยังบกพร่อง หรือสภาพจิตยังกวัดแกว่งดิ้นรน กระวนกระวายอยู่ เฮาต้องพยายามแต่งใจ๋หื้อบ่อย และหื้อดี หื้อได้ระดับดี ก๋านแต่งใจ๋เพียงแห่งเดียว ก๋ายวาจ๋ามีส่วนได้รับก๋านแต่งไปตวย ก๋านเข้าข้างตั๋วเอง จะนักจะน้อยก็ต๋าม เป๋นอุบายตี้บ่เป๋นธรรม บ่ชอบธรรมนะ ส่วนก๋านไปอาศัยคนอื่น เป๋นเครื่องวัดความสวยความงามของจิตใจ๋เฮานั้นน่ะ นับว่าเป๋นวิธีก๋านตี้ดีนัก เมื่อเฮาทำอะหยังผิดไป คนอื่นมาเตือนนะ คนอื่นมาบอกนะ เปิ้นเสมือนว่าเปิ้นมาชี้ขุมทรัพย์ โอ้ ต้านมหา ต้านอย่างอั้นอย่างอี้เน่อ ก็ยินดียอมฮับนะ ดาแก่เฮาก็ยอมฮับเหีย เฮาผิดเฮาก็ว่าผิด เฮาถูกเฮาก็ว่าถูก แต่ถ้าเฮาบ่ผิด ถ้าเปิ้นมาว่าหื้อเฮาผิดนี่มันก็น่าคิดเหมือนกั๋นนะ ต้องโอ้โลมปฏิโลมหื้อเต๋มตี้นะ เฮาบ่ควรตี้จะถือโต้ษโกรธเคืองเขา เฮาหันคนอื่นเขามีกิริยามารยาทบ่ดีบ่งามน่าฮักเต้าใดนัก เฮาลองนึกดูว่าถ้าเฮาเป๋นเช่นนั้นพ่องจะเป๋นอย่างใด เฮาจะน่าฮักหรือไม่ แล้วพยายามฝึกหัดดัดใจ๋ อย่าหื้อเป๋นเช่นนั้น เฮาหันเขามีความประพฤติดีปฏิบัติชอบ มีกิริยาวาจ๋าน่าฮัก ดูแล้วน่าสรรเสริญเจริญพร สวยงามน่าฮัก เฮาก็ควรปฏิบัติเช่นนั้น แต่ทั้งนี้บ่ได้หมายความว่าเฮาจะต้องคอยหื้อคนอื่นเขามาบงก๋าน มาจ้วยตกแต่งหื้อใจ๋ของเฮาเหมือนกับก๋านแต่งก๋ายภายนอกก็หาไม่ เฮาต้องแต่งของเฮาเอง จะวานหื้อคนใดคนนึ่งมาแต่งเฮาโดยตลอด ก็เป๋นก๋านบ่สมควร ต๋ามปกติใจ๋ของเฮานั้นน่ะ มักจะมีสิ่งสกปรกครอบคลุมอยู่ มักฝักใฝ่ในตางตี้ต่ำทราม ฝักใฝ่ในตางตี้ชั่ว จึงทำหื้อจิตใจ๋บ่สวยงาม บ่สะอาด เฮามีวิธีทำอย่างใด จึงจะทำหื้อจิตใจ๋ของเฮาหื้อสวยงาม หื้อสะอาดอยู่เสมอ เฮาจะต้องใจ๊วิธีอย่างเดียวกั๋นกับก๋านชำระล้างสิ่งสกปรกภายนอก แต่ก๋านชำระล้างจิตใจ๋นั้นน่ะ ต้องชำระล้างซักฟอกด้วยน้ำแถมชนิดนึ่งก็คือน้ำพระธรรม ถ้าใจ๋ของเฮามีความโลภ อยากจะได้ของคนอื่นโดยบ่ชอบธรรม แม้กระทั่งยศถาบรรดาศักดิ์ เรือกนาไร่สวนคามเขต สิ่งของต่างๆ ตี้เปิ้นมีก๋านแจก มีก๋านเอามาแบ่งปัน แบ่งปันน้ำใจ๋ หันเขามีทนอยู่บ่ได้ ชอบอิจฉาริษยาเขาเนาะ บ่ฮู้จักของเขาของเฮา บ่ฮู้จักว่าของนั้นเป๋นของใผ บ่ควรของใผ เมื่อเป๋นเช่นนี้ เฮาก็ต้องชำระล้างด้วยสิ่งตรงกั๋นข้าม นั่นก็คือตาน คือก๋านหื้อ หรือบริจาคะ ก๋านเสียสละ มีความสันโดษยินดีในใจ๋ของ ดีในของตนตี้มีอยู่ ถ้าเฮาโกรธ อารมณ์หงุดหงิด ฟุ้งซ่าน บ่ฮู้จักผ่อนหนักผ่อนเบา ผ่อนสั้นผ่อนยาว บ่ฮู้จักผิดถูก ถูกต้อง ก็ต้องชำระล้างด้วยเมตต๋า มีใจ๋อบอ้อมอารี มีความฮักใคร่หวังดีในบุคคลอื่น มีก๋านฮักษากายวาจ๋าด้วยศีลเป๋นต้น ถ้าเฮามีความหลง บ่ฮู้ความเป๋นจริง เฮาก็ต้องใจ๊หลักของภาวนา อบรมปัญญา หื้อเกิดมีขึ้น เพื่อพิจารณาว่าสิ่งตี้เฮาหลงผิดไปนั้นน่ะดีชั่วประก๋านใด หาวิธีแก้ไขหื้อถูกต้อง แต่ถ้าหากเฮาชำระล้างด้วยสิ่งตี้มีความสกปรกเหมือนกั๋น คือไฟต่อไฟ โคลนต่อโคลน เช่น หันเขามีก็อยากได้ เขาโกรธมาเฮาก็โกรธไป ลุ่มหลงมัวเมาแต่ในสิ่งตี้บ่เป๋นประโยชน์ ตี้เป๋นความเสื่อมความหายนะ ใจ๋ของเฮาก็มีแต่ความสกปรกโสมนัสยิ่งขึ้น เช่นเดียวกับเอาน้ำสกปรกไปล้างของสกปรก หรือเอาหลัวไปใส่บนก๋องไฟ ย่อมจะสกปรกและมอดไหม้ไปได้เช่นเดียวกั๋น ใจ๋ของคนเฮาถ้าบ่มีพรหมวิหารธรรม บ่มีความละอาย บ่มีความกลัวต่อบาปกรรมอกุศล สิ่งชั่วร้าย มักโกรธฉุนเฉียว เป๋นคนบ่มีปัญญา เป๋นเครื่องพิจารณาหื้อฮู้แจ้งต๋ามความเป๋นจริง หาได้จื้อว่าเป๋นคนงามโดยสมบูรณ์แบบไม่ เป๋นอันว่ารูปงามนั้นน่ะบ่สำคัญเต้าใดนัก แต่ตี้สำคัญยิ่งก็คือใจ๋งาม เหตุก๋ารณ์ชีวิตประจ๋ำวัน หรือก่อนจะทำอะหยังลงไป ญาติโยม ต้องขึ้นอยู่กับใจ๋ ถ้าใจ๋บ่เอา จะเคี่ยวเข็ญสักปานใด ก็บ่อาจจะสำเร็จได้ หรือสำเร็จได้ก็บ่ดีปอ จึงขอหื้อท่านสาธุชนทุกคนทุกท่านทำใจ๋หื้อมีธรรมะ ใจ๊ธรรมะเป๋นเครื่องชำระล้าง ตกแต่งใจ๋อยู่เสมอ ก็จะทำหื้อจิตใจ๋มีความงดงามไปชั่วนิจนิรันดร์ เปิ้นจึงบอกว่า คนจะงามงามน้ำใจ๋ใช่ใบหน้า คนจะสวยสวยจรรยาใช่ตาหวาน งามภายนอกบอกให้รู้อยู่ไม่นาน งามนิรันดร์คืองามใจ๋ให้สุขแล ขอท่านตังหลายดำเนินชีวิตด้วยความถูกต้องถ่องแท้ สมคุณสมค่าในฐานะตี้เฮาเกิดมาเป๋นมนุษย์ มาพบพระพุทธศาสนา สมดังพุทธภาษิตตรัสว่า จิตตัสสะ ทะมะโถ สาธุ ก๋านฝึกจิตเป๋นก๋านดี จิตตัง ทันตัง สุขาวหัง จิตตี้ฝึกแล้วนำความสุขมาให้ จะเจ็บจ๋ำไปเถิงปรโลก หรือรอยโศกรุร้างจางหาย จะเกิดกี่ฟ้ามาตรมตราย อย่าหมายว่าจะให้หัวใจ๋ เพราะฉะนั้นทุกสิ่งทุกอย่างฮู้ได้ด้วยใจ๋ ดีชั่วอยู่ตี้ใจ๋ สูงต่ำก็อยู่ตี้ใจ๋ ญาติโยมสาธุชนท่านผู้ฟังตังหลาย รายก๋านเสียงธรรมก่อนหลับต๋า อาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท ก็ดำเนินรายก๋านมาเถิงวาระสุดท้ายก่อนนำรายก๋านจากท่านไป มาเมินเจริญพรญาติโยมสาธุชน ประชาสัมพันธ์ข่าวสารงานบุญเน่อ โดยว่าวัดจ๊างก๊ำจะได้นำปาญาติโยมตี้มีกุศลเจตนาร่วมด้วยช่วยกั๋น เนื่องด้วยจะเทศกาลจะเข้าพรรษา 24 กรกฎาเดือนหน้า วันตี้ 11 กรกฎาเดือนหน้า อาตมาภาพจะนำปาท่านสาธุชนไปร่วมถวายชุดหลอดไฟฟ้าจ๋ำนวน 100 ชุด เก้าวัดนะ ชุดผ้าอาบน้ำฝน น้ำมันเติมตะเกียง 100 ชุด สามวัด ยาสามัญประจ๋ำวัด 10 วัดหรือเก้าวัด วัดละนึ่งชุดนะ ขณะนี้ยังเหลือแถมแปดชุดนะ ชุดละ 300 บาท ชุดหลอดไฟฟ้า 100 ชุด ชุดละ 200 บาท เก้าวัด แล้วก็ชุดผ้าอาบน้ำฝนและน้ำมันเติมตะเกียง น้ำยาปรับผ้านุ่ม น้ำยาล้างจาน และก็น้ำมันพืชนี่ก็นึ่งชุดก็มีอยู่ชุดละ 200 บาท ก็จ๋ำนวน 100 ชุด ยาก็วัดละนึ่งชุด ชุดใหญ่เนาะ 10 กว่ารายก๋าน รองเท้า สบู่ ยาสีฟัน ผ้าเช็ดตั๋ว ผ้าห่ม แล้วแต่ญาติโยมจะร่วมกิ๋นร่วมตานกั๋น เดินทางวันตี้ 11 กรกฎาคม จุดแรกก็คือตี้อำเภอลองสามวัด จุดตี้สองอำเภอวังชิ้นสามวัด จุดตี้สามตี้อำเภอเถินสามวัด ออกเดินทางประมาณตี 4 ของวันตี้ 11 ก้ารถคนละ 500 บาท รถตู้นึ่งคัน ก็ไปกั๋นคนละคัน แล้วคนละตี้คนละตางก็ไปรวมกั๋น โยมแม่บัวลันเนาะ บ้านบวกค้างก็นึ่งคัน พร้อมโดยกัลยาณมิตร วันนั้นเปิ้นมาร่วมเป๋นเจ้าภาพ บ้านลมใบละกา ซึ่งก็ได้ประกาศอนุโมทนาไปเป๋นวันเป๋นวันหื้อญาติโยมได้ทราบโดยทั่วกั๋น ขณะนี้บ้านลมก็เหลือแถม 18 ตั๋วเนาะ ตั๋วละ 4,500 รองจากจ้อฟ้าลงมาเนาะ นาคตันหรือคันทวยยังแถมมัน 17 ตั๋วเนาะ 17 ตั๋ว ตั๋วละ 3,500 บาท กระดิ่งก็เหลือแถม 72 แก่น แก่นละ 499 บาทเนาะ ปุ้น วันตี้ 23 ตุลาปุ้น ส่วนผ้าไตรคองกฐิน ไตรละ 2,300 สอบถามตางร้านเมื่อแลงนี้ ไตรละ 2,700 บาท ไตรครองนะ ไตรรองก็ไตรละ 1,800 บาทนะ จ๋ำนวนเก้าไตรเนาะ ไตรรองเก้าไตร แต่เจ้าโยมแม่บ้านอุโมงค์เปิ้นฮับเป๋นเจ้าภาพไตรนึ่ง ก็เหลือแถมแปดไตรเนาะ ก็เจ็ดไตรเนาะ เจ็ดไตร ไตรละ 1,700 บาท หรือ 1,800 บาทเนาะ ไตรตุ๊เจ้าตี้เปิ้นมาฮับตานจ๋ำนวนเก้าต๋น แปดต๋น แปดต๋นนี่ถ้าเก้าต๋นเถิงองค์ครอง นอกนั้นก็จะเป๋นบาตรสัพพะทน ตาลปัตร พัดวีเนาะ รองเท้า ผ้าปูนั่ง ผ้าปูนอน สำรับข้าวเนาะ ตลอดจ๋นเครื่องก่อสร้าง รองเท้า กระโถนเนาะ จ๋ำนวนเหมือนเครื่องบวชเครื่องเป๊กนะญาติโยม ตาลปัตรนี่คงจะประมาณใบ ด้ามละประมาณ 1,500 หรือ 1,700 เนี่ย เป๋นตาลปัตรปัดนะญาติโยม เป๋นตาลปัตรปักเนาะ แล้วหมอน หมอนพิง ผ้าอาสนะ อันนี้ก็คงจะเป๋นชุดละ เพราะว่าสั่งปักบ่ได้ไปซื้อเอาโดยทั่วไป ครั้งนึ่งเฮาร่วมกั๋นเนาะ กฐิน ร่วมโมทนากฐินยุคโควิดเนาะ ว่าอั้น วันตี้ 23 ตุลาเป๋นวันเสาร์ วันปิยมหาราชโดย ทั้งนี้ทั้งนั้น และแถมกรณีนึ่งเนาะ สีถังนึ่งยังเหลือแถมสังนะ สียังเหลือแถมถังนึ่ง ถังละ 1,000 บาท อันนี้ก็เปิ้นว่าอันมีจ๋ำนวนเจ็ดถัง มีเจ้าภาพแล้วหกถัง เหลือแถมถังสุดท้ายนะ ถังละ 1,000 บาทเนาะ ญาติโยม มีโอกาสก็ร่วมด้วยช่วยกั๋นเนาะ ผ่อเวลาผ่อไปผ่อมาก็คงจะสมสมัยได้เวลาค่ำคืนวันนี้ ญาติโยมอันมีวันคล้ายวันเกิดวันนี้ ก็ขอหื้อสัมฤทธี ก่อนจะหลับจะนอนก็ไหว้พระนบธรรม หื้อนำเอาบุญญาบารมีตี้เฮาได้ทำกั๋นมา เป๋นปฏิภรณ์ย้อนหื้อญาติโยมได้นำไปเป๋นข้อเตือนจิตสะกิดใจ๋ นึกเถิงคุณงามความดีตี้เฮาทำวันนี้ ว่าแผ่เมตตาทั่วไปให้คนอื่น ทั้งรักชื่นเกลียดชังแต่ครั้งไหน ขอให้เขาได้ดีมีสุขใจ อย่าหวั่นไหวแม้อมิตรที่คิดชัง อนีฆาสุขีอัตตานัง พ้นทุกขังก็เพราะจิตคิดดีเอย ค่ำคืนวันนี้สมสมัยได้เวลา ขอนำรายการจากท่านไปก่อน รัตนัตตยานุภาเวนะ รัตนัตตยเตจะสา พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังก๋ายา ป้อแม่บังหน้าบังหลัง ครูบาอาจ๋ารย์บังความมืดความมัวอนธการ สุขสำราญบานใจ๋ทุกคนทุกท่าน จุใหญ่น้อยจายญิงนั้นจุ่งจักมี อายุ วัณโณ สุขัง พลัง ขอเจริญปอน และก็ไม่มีผู้ใดเทียมเท่าสักครั้ง